물고기 꿈은 꿈의 몽에서 상당히 중요한 의미를 지니며 물고기의 종류와 꿈 속에서의 상황에 따라 다양한 해석이 가능합니다. 물고기는 꿈에서 종종 깊은 상징성을 지니며 이는 꿈꾸는 사람의 내면적 상태, 감정, 그리고 인생의 특정 측면과 관련이 있을 수 있습니다. 이 영상에서는 물고기 꿈의 일반적인 의미, 꿈의 몽, 그리고 실제 사례를 통해 물고기 꿈의 다양한 해석을 살펴보겠습니다. 물고기는 여러 문화와 상징에서 깊은 의미를 지니고 있으며 꿈에서도 다양한 해석이 가능합니다. 물고기는 수중에서 살아가기 때문에 깊은 감정, 잠재의식, 그리고 내면의 세계와 관련이 깊습니다. 물고기 꿈은 꿈꾸는 사람의 감정 상태, 인간관계, 그리고 삶의 방향과 관련이 있을 수 있습니다. 물고기는 꿈 속에서 종종 감정과 무의식의 상징으로 나타납니다. 물 속에 사는 물고기는 감정의 흐름, 깊은 내면의 감정, 그리고 잠재의식의 상태를 나타낼 수 있습니다. 꿈에서 물고기를 보는 것은 꿈꾸는 사람이 자신의 감정을 더 깊이 이해하거나 잠재의식에서 나타나는 메시지를 받아들이게 될 것을 암시할 수 있습니다. 물고기는 변화와 성장을 상징하기도 합니다. 물고기가 자주 꿈에 등장하는 경우, 이는 꿈꾸는 사람이 삶에서 중요한 변화를 경험하거나 개인적인 성장을 이루게 될 것을 의미할 수 있습니다. 특히 물고기가 큰 변화를 겪거나 새로운 환경에 적응하는 모습을 보이는 꿈은 이러한 변화를 나타낼 수 있습니다. 물고기는 종종 풍요와 성취의 상징으로 나타나기도 합니다. 물고기는 풍부한 자원과 많은 수확을 상징하며, 꿈에서 물고기를 잡거나 많은 물고기를 보는 것은 성공과 성취를 의미할 수 있습니다. 물고기는 꿈꾸는 사람이 자신의 노력과 열정이 결실을 맺게 될 것을 나타낼 수 있습니다. 물고기를 잡는 꿈은 일반적으로 성공, 성취, 그리고 목표 달성을 의미합니다. 물고기를 잡는 것은 꿈꾸는 사람이 자신의 목표를 달성하거나 자신이 원하는 것을 얻을 수 있는 기회를 얻는 것을 나타낼 수 있습니다. 또한 물고기를 잡는 꿈은 꿈꾸는 사람이 자신의 노력과 성취를 인정받을 것이라는 암시일 수 있습니다. 물고기가 죽어있는 꿈은 감정적인 고통, 스트레스 또는 무언가가 끝나가는 상황을 나타낼 수 있습니다. 물고기가 죽어있는 꿈은 꿈꾸는 사람이 현재 감정적으로 힘든 상황에 처해 있거나 중요한 일이 끝나가고 있음을 의미할 수 있습니다. 물고기를 보는 꿈은 감정의 흐름과 무의식의 상태를 나타낼 수 있습니다. 물고기를 보는 것은 꿈꾸는 사람이 자신의 내면에 대한 통찰력을 얻거나 감정적인 깨달음을 얻을 가능성을 의미합니다. 특히 물고기가 수영하는 장면을 보는 것은 감정의 흐름을 수용하고 자신의 내면을 더 깊이 이해하게 될 것을 시사할 수 있습니다. 물고기와 상호작용하는 꿈은 관계와 소통의 중요성을 나타낼 수 있습니다. 물고기와의 상호작용은 꿈꾸는 사람이 다른 사람들과의 관계를 개선하거나 새로운 소통의 방식을 발견하게 될 것을 암시할 수 있습니다. 이러한 꿈은 인간관계에서의 새로운 기회를 나타낼 수 있습니다. 살의 일감정의 흐름과 물고기 꿈 한 여성이 꿈에서 무지개 색깔의 물고기들이 수영하는 장면을 보았습니다. 그녀는 꿈 속에서 물고기들이 다양한 색상으로 빛나며 매우 평화롭게 헤엄치는 모습을 지켜보았습니다. 실제로 그녀는 최근 감정적으로 안정감을 느끼고 있었으며 삶의 긍정적인 변화와 내면의 평화를 경험하고 있었습니다. 이 꿈은 그녀의 내면에서 감정적인 안정이 자리잡고 있음을 나타냈습니다. 살의 이 성공과 성취를 나타내는 물고기 꿈 한 남성이 꿈에서 물고기를 잡아 큰 어획량을 자랑하는 꿈을 꾸었습니다. 그는 꿈 속에서 많은 물고기를 잡으며 큰 기쁨과 성취감을 느꼈습니다. 실제로 그는 최근 직장에서 중요한 프로젝트를 성공적으로 완료했으며 이 꿈은 그의 노력과 성취가 결실을 맺고 있음을 나타냈습니다. 살의 삶 변화와 성장의 상징으로서의 물고기 꿈 계속 실제로 그는 최근 자신의 인생에서 큰 변화를 겪고 있었으며 이 꿈은 그가 새로운 환경에 적응하며 성장하고 있음을 상징했습니다. 꿈에서 물고기들이 강물에서 바다로 나가는 것은 그가 중요한 전환점을 맞이하며 더 넓은 가능성을 탐색하고 있음을 나타냈습니다. 이러한 꿈은 종종 개인적이고 직업적인 성장을 암시하며 새로운 도전에 대한 준비가 되어 있음을 의미합니다. 살의 사 스트레스와 감정적 고통을 나타내는 물고기 꿈 한 여성이 꿈에서 물고기가 죽어 있는 모습을 보았습니다. 그녀는 꿈 속에서 물고기가 시들어가는 모습에 불안감과 슬픔을 느꼈습니다. 실제로 그녀는 최근 직장에서의 스트레스와 감정적 어려움을 겪고 있었으며 이 꿈은 그녀의 현재 감정 상태와 직면하고 있는 문제를 반영했습니다. 꿈에서 죽은 물고기는 감정적인 고통이나 문제의 상징으로 해석될 수 있으며 꿈꾸는 사람이 자신의 문제를 해결해야 할 필요성을 나타냅니다. 살의 오소통과 관계 개선을 나타내는 물고기 꿈 한 남성이 꿈에서 물고기와 소통하며 물고기들이 그의 말에 반응하는 장면을 보았습니다. 그는 꿈 속에서 물고기들과의 상호작용에 큰 기쁨을 느꼈고 이 꿈은 그가 자신의 소통 방식을 개선하고 있음을 시사했습니다. 실제로 그는 최근 인간관계에서 새로운 소통의 방식을 발견하고 이를 통해 관계를 개선하게 되었습니다. 꿈에서 물고기와의 상호작용은 종종 관계와 소통의 중요성을 나타내며 꿈꾸는 사람이 인간관계에서 긍정적인 변화를 경험하고 있다는 것을 의미할 수 있습니다. 물고기 꿈은 다양한 상징적 의미를 가지며 꿈 속에서의 상황과 물고기의 종류에 따라 해석이 달라질 수 있습니다. 물고기는 감정, 변화, 성취, 그리고 문제 해결의 상징으로 꿈꾸는 사람의 내면적 상태와 외부 상황을 반영할 수 있습니다. 꿈 속에서 물고기를 보는 것은 꿈꾸는 사람이 자신의 감정을 이해하고 현재 상황에 적응하며 성취를 이루기 위해 노력하고 있다는 것을 나타낼 수 있습니다. 실제 사례를 통해 본 바와 같이 물고기 꿈은 개인의 감정적 상태와 심리적 욕구를 반영하는 중요한 지표가 될 수 있습니다. 꿈꾸는 사람의 내면 세계를 탐구하고 감정적인 안정과 성장을 추구하는 과정에서 물고기 꿈이 중요한 역할을 할 수 있습니다. 꿈 해몽은 개인의 상황에 맞게 해석되어야 하며 꿈 속의 상징을 통해 자신의 감정을 이해하고 문제를 해결해 나가는 데 도움을 받을 수 있습니다. 강물 속에서 여러 마리의 물고기가 헤엄치는 꿈 계약이 성사되거나 사람을 양성할 수 있는 일이 있다. 강물은 없고 강바닥에 물고기, 조개, 개 등이 널려있는 꿈 강물은 없고 강바닥에 물고기, 조개, 개 등이 널려있는 꿈을 꾸게 되면 여러 방면에서 많은 소득을 얻는다. 강물이 한가롭게 흐르는 다리 아래에서 물고기를 잡는 꿈 친구들과의 사이가 좋아지며 무등생이 됩니다. 강에서 물고기가 알을 낳는 것을 보는 꿈 그동안 이루어지지 않던 소원이 성취되고 재물이나 돈 등이 증가되어 풍요로운 삶을 살게 됩니다. 강에서 물고기를 잡아 손에서 팔떡거리는 꿈 원기왕성하고 유능한 사람이거나 또는 인기 있는 작품을 완성시키는 일을 상징한다. 강에서 물고기를 잡아 크고 작은 걸 고르는 꿈 작품을 심사나 교정을 하는 등의 일을 하게 되거나 재물을 분배할 일이 생김 강에서 잡은 물고기를 집안 연못에 풀어주는 꿈 원직의 직분이나 사업 환경이 바뀌고 돈이 될 새로운 사업에 투자할 일이 생김 강이나 바다에서 잡으려고 하던 물고기가 자신에게 뛰어오르는 꿈 예당치 못한 행제를 하거나 사람을 구할 일이 생겨 명예를 얻게 됨 강이나 바다에서 잡은 물고기를 놓아주는 꿈 바라더니 돈, 재물, 삶 등을 잃게 되어 많은 손해를 보게 됩니다. 강이나 저수지에 물이 빠지면서 많은 물고기가 물속에 우글거리는 꿈 물이 마르고 있으니 사업 자금이 고갈 상태에 있고 물고기인 재물이 노출되었으므로 돈벌 찬스가 용이하게 된다는 뜻이다. 비가 온다는 뜻도 있다. 강이나 호수에서 낚시지를 하여 물고기를 잡는 꿈 장차천생연분에 좋은 배우자를 상봉하거나 귀인과의 이성교제 내지정부가 생기게 된다. 개가 큰 물고기를 물고 들어오는 꿈 개가 큰 물고기를 물고 들어오는 꿈을 꾸게 되면 사업이 번창하고 재물이 늘어 부자가 되거나 집안의 경사가 있을 좋은 징조다. 개천에서 그물로 물고기 잡는 꿈 한꺼번에 많은 재물을 얻게 된다는 암시의 꿈 개천이나 논바닥에서 손으로 더듬어 물고기를 잡는 꿈 잡은 수요만큼의 재물을 취득한다. 개천이나 논바닥에서 아무런 도구도 사용하지 않고 손으로 물고기를 잡는 꿈 자신이나 형제의 일이 성공하여 재물이 쌓이게 되고 어떤 작품이 이 세상에 알려지게 되고 사람 명예 권리 등을 얻을 일이 생깁니다. 개천이나 논바닥을 손으로 더듬어 물고기를 잡는 꿈 잡은 물고기 숫자만큼 재물이 생기며 일이 마음먹은 대로 이뤄짐 개천이나 논바닥을 손으로 더듬어서 물고기를 잡는 꿈 잡은 물고기 숫자만큼 재물을 암시하는 꿈으로 마음먹었던 것이 뜻대로 이뤄질 짐초 고기를 잡으려고 할 때 납시줄이 자꾸만 물고기에 끌려 줄이 길어지는 꿈 계획하던 일을 착수한 이후 빠른 시일 안에 성취되고 성공하여 많은 재물을 얻게 됨을 표현합니다. 그물을 던져서 물고기를 잡은 꿈 뜻밖의 횡재로 많은 재물을 얻게 되고 매사가 원하는 대로 풀릴 좋은 길몽 길 옆에 강이 있는데 그 속에서 많은 물고기를 보는 꿈 강물은 상해 단체나 사업장 많은 물고기는 작품을 의미함으로 사업이나 자금으로 크게 성공하여 재물을 얻게 된다. 낚시로 물고기 잡는 꿈 낚시로 물고기 잡는 꿈은 길몽으로 해몽됩니다. 자신의 능력을 살려서 금전적인 이익을 얻을 수 있습니다. 하지만 부정적인 방법으로 재물을 모으게 된다면 손실을 볼 수 있기 때문에 조심해야 합니다. 낚시로 싱싱한 물고기를 잡는 꿈 낚시로 싱싱한 물고기를 잡으면 사업계획이 목표대로 잘 진행된다. 낚시를 할 때 장어나 가물치 같은 미끄러운 물고기를 잡는 꿈 매우 어려운 일이 이루어진다. 예를 들면 시험에 응시하거나 취직, 돈벌이, 연애, 구인 등의 일이 성사됨을 의미한다. 낚시대가 부러지거나 줄이 끊어지든지 낚은 물고기를 놓치는 꿈 주의 여건에 불안정이나 곤란, 미칠병, 건강 이상, 장애 등 우원과 방황이 발생한다. 낚시대에 있던 바늘이 없어져 물고기를 낚을 수 없는 꿈 낚시대에 있던 바늘이 없어져 물고기를 낚을 수 없는 꿈을 꾸게 되면 계획했던 일들이 수포로 돌아가거나 실패와 좌절 등을 겪는다. 재산 손실을 입기도 한다. 낚시뚤이 길게 들어져 있거나 물고기에 끌려 줄이 자꾸 길어지는 꿈 계획한 일을 착수하면 빠른 시일 내에 결과가 나타나고 성공하여 많은 재물을 얻게 됨. 냇가에서 물고기를 잡는 꿈 냇가에서 물고기를 잡는 꿈을 꾸게 되면 싱싱한 물고기를 잡으면 재물을 얻게 되고 작은 물고기를 잡으면 직장을 옮긴다. 넓은 강에서 어망으로 물고기 잡는 꿈 생산, 식품, 가공업 등에 투자하여 많은 돈을 벌게 된다. 깔아놓은 외상값을 받는다. 논바닥 맑은 물에서 물고기가 노는 꿈 사업 성과를 기대할 수 있고 작품 이미지가 참신하게 되는 이로가 관계한다. 논바닥에서 많은 물고기가 헤엄치는 꿈 사업에서 기대가 크다는 것을 뜻한다. 논바닥이나 저수지에 수많은 물고기가 오글거리는데 잡지 못하는 꿈 막대한 자금을 취급하고 있지만 공금이라 본인이 쓰지 못함을 암시 누군가가 물고기를 자신에게 선물하는 꿈 외부에서 소식이 오거나 좋은 혼처내지 연인이 생기게 된다. 다리 아래서 물고기를 잡는 것을 지켜보는 꿈 다리 아래서 물고기를 잡는 것을 지켜보는 꿈을 꾸게 되면 자기보다 못한 사람이 하가업, 사업 등에서 좋은 실적을 올리는 것을 암시한다. 대형 어선이 바다에서 물고기를 못 잡는 꿈 자사의 경영 전략과 기술 및 정부 부족으로 수출 경쟁력이 약화되고 오랜 기간에 걸쳐 어려움을 겪게 된다. 중단, 실패, 고난, 불경기 등의 불운이 닥친다. 대형 어선에 물고기를 가득 싣고 키양하는 꿈 인기 있는 사업에 투자하여 많은 돈을 벌어 부자가 된다. 행제가 있다. 독수리가 무리로 솟구친 물고기를 낚아채는 꿈 좋은 찬스를 이용하여 목적을 달성한다. 재물, 돈, 물품, 낙찰, 상술 전략 등의 길조이다. 동물이나 물고기를 잡아와 우물 속에 넣어 키우려 하는 꿈 큰 기관이나 자신이 종사하는 회사 등에서 큰일을 맡게 되고 그 일이 성공하게 되어 재물이 생기고 명예를 얻게 된다. 두꺼비가 물고기로 변하는 꿈 두꺼비가 물고기로 변하면 재산이나 물건을 앓는다. 마당에 있는 여러 마리의 물고기 중 한 마리를 달라고 하는 꿈 마당에 있는 여러 마리의 물고기 중 한 마리를 달라고 하는 꿈은 부동산을 매매하기 위해 돈을 융자할 일과 연관이 있다. 마른 개천의 물고기가 바글거린 꿈 자기에게 유리한 조건으로 돈을 취득하거나 운영난에 빠질 침처 마른 물고기가 되살아나서 물로 헤엄쳐 들어가는 꿈 구하는 일이 거침없이 달성되고 재물과 영예가 풍족해진다. 마른 물고기를 구입하는 꿈 작품, 예감, 재물 등과 관련이 있는 꿈이다. 말라가는 저수지나 흙탕물에서 물고기를 잡는 꿈 부정한 방법으로 재물을 모으게 된다. 말라 죽은 물고기가 하천으로 떠내려가는 꿈 말라 죽은 물고기가 하천으로 떠내려가는 꿈을 꾸게 되면 운세가 호전되어 만사가 순조롭게 풀리고 소망하던 것이 성취된다. 맑은 물속에서 많은 물고기가 노는 것을 보는 꿈 한가로운 생활을 하면 계획하고 추진 중이던 사업 성과를 기대할 수 있으며 많은 재물을 얻게 됩니다. 무디가 화려하고 다양한 모양의 물고기 떼를 보는 꿈 시비를 논할 사건이 생기거나 재물의 손실을 입게 된다. 물속의 물고기들이 한가롭게 헤엄치고 있는 꿈 물속의 물고기들이 한가롭게 헤엄치고 있는 꿈은 음... 아무 평화를 의미한다. 일은 본격적으로 시작되지 않고 때를 기다리고 있으나 꽃 상공의 길이 열린다. 물가의 풀 속에서 물고기를 잡는 꿈 가업이 안정되고 경영하는 일에 성취 발전이 따르게 된다. 물고기 두 마리 중에서 한 마리는 놔주는 꿈 형제 중 하나가 유선될 것을 암시 물고기 떼가 물이 지어 논이는 꿈 물고기 떼가 물이 지어 논이는 꿈을 꾸게 되면 재물이나 이권이 생겨 큰 이익을 보거나 사업이 날로 번창한다. 물고기 떼가 알을 낳는 꿈 물고기 떼가 알을 낳는 꿈을 꾸게 되면 소망하던 일이 모두 성취되며 재물이 쌓인다. 물고기 배를 가르고 내장을 꺼내는 꿈 일감의 내용물이나 주요 부분 등을 분리하거나 정리하는 일을 감독한다. 물고기 종류의 선물을 받은 꿈 귀인을 만나 도움을 받고 먼 곳에서 좋은 소식이 들려옴 물고기가 날아다니는 꿈 일감의 내용물이나 주요 부분 등을 분리하거나 정리하는 일을 감독한다. 물고기가 되어 바닷물에서 자유롭게 헤엄을 친 꿈 연구, 탐험, 추리 등을 활기차게 진행하여 성공하게 될 짐조 물고기가 뜨거운 물이 끓는 우물에 우글거리는 것을 본 꿈 샘물이 들판에서 솟는 것을 본 꿈은 잡지사의 작품을 연재하거나 사업자금이 생긴다. 물고기가 매우 깊은 물에서 노는 것을 보는 꿈 경영하는 일에 어려움이 있다는 표시이다. 물고기가 물 위로 날아다니는 꿈 공들인 노력과 구하는 목적이 좌절되거나 무선된다. 물고기가 방 안에서 우글거리거나 노는 꿈 아들 태몽 물고기가 방에서 놀고 있는 꿈 물고기가 방에서 놀고 있는 꿈을 꾸게 되면 태몽이라면 장자 부여하게 될 인물을 낳게 될 것이다. 물고기가 배 위로 뛰어오르는 꿈 사람을 구하거나 재물이 생기고 사업가나 장사하는 사람의 경우 큰 돈을 벌게 될 짐조 물고기가 새끼 낳는 꿈 소원이 성취되며 재물이 늘어 풍족하게 될 것이다. 물고기가 썩어 고약한 냄새를 풍기는 꿈 물고기가 썩어 고약한 냄새를 풍기는 꿈을 꾸게 되면 하루속히 해결해야 할 일들이 있음을 암시한다. 물고기가 썩어서 악취를 풍기는 꿈 꿈 속에서 물고기가 썩어서 심한 악취를 풍기고 있었다면 이 꿈은 하루속히 해결해야 할 문제가 있음을 나타내는 꿈이다. 물고기가 알을 낳는 꿈 소원 성취가 이루어지며 재물이 늘어난다. 물고기가 알이나 새끼를 낳고 있는 것을 본 꿈 소원 성취를 하거나 집안의 재물이 불어남 물고기가 우물 안에서 헤엄치는 꿈 하는 일이나 일자리에 변동이 생긴다. 물고기들이 죽어서 연못에 있는 꿈 재난, 여행병, 전쟁 등으로 활을 입게 되거나 재물의 손실, 회사의 몰락, 파산 등이 일어남 물고기를 고르는 꿈 물고기를 고르는 꿈을 꾸게 되면 공모 작품을 심사숙고하여 평가하거나 재물을 분배할 일이 생긴다. 물고기를 굽거나 회로 먹는 꿈 물고기를 굽거나 회로 먹는 꿈을 꾸게 되면 순탄한 연애, 소원, 성취 만족스러운 출산을 의미한다. 물고기를 놓아주는 꿈 재물을 잃는다. 물고기를 땅바닥에 떨어뜨려 물고기가 팔딱거리는 꿈 질병을 앓거나 굳은 일이 생기는 등 재난이나 손실이 닥쳐서 곤란을 겪게 된다. 물고기를 많이 잡는 꿈 어떤 잡지의 작품을 연재하여 후원 원고료를 받게 된다. 물고기를 먹는 꿈 꿈 속에서 물고기를 구워 먹거나 회를 떠서 먹었다면 이 꿈은 안정된 연애와 순조로운 출산을 암시하며 한편으로 소원이 이뤄질 것을 나타낸다. 물고기를 바라보는 꿈 물고기를 바라보는 꿈을 꾸게 되면 송어와 조개는 딸을 고리나 인어는 아들을 암시한다. 물고기를 받은 꿈 원고에서 소식이 있거나 반가운 사람이 찾아온다. 물고기를 방생하는 꿈 하는 일이 번창하며 영애와 부기를 얻게 되어 주위 사람들에게 존경과 부러움을 받게 된다. 물고기를 선물로 받고 좋아하는 꿈 물고기를 선물로 받고 좋아하는 꿈을 꾸게 되면 원고에서 오랜만에 희소식을 듣게 된다. 물고기를 시장에서 사는 꿈 노력의 대가, 융자 등을 받게 됨 물고기를 웅덩이에서 많이 잡는 꿈 사업이 순조롭게 풀리며 돈의 출처가 다양하여 고갈되지 않음 물고기를 잡겠다고 생각한 꿈 어떤 재물을 소유하기 위해 계획하게 됨 물고기를 잡는 꿈 물고기를 잡는 꿈을 꾸게 되면 개천이나 논바닥, 천수 등 웅덩이에서 물고기를 잡으면 많은 재물을 모은다. 그러나 저수지, 호수, 뱀에서 잡으면 회사 공금을 잘못 운용해 누군가에게 도움을 청할 일이 생긴다. 물고기를 잡든지 회를 쳐서 먹는 꿈 행운과 안정의 용서, 발전이 따르게 된다. 물고기를 잡아 먹자고 주장하는 사람을 보거나 잡은 물고기를 요리해 먹는 꿈 귀인의 도움을 받거나 이득이 얻어지게 된다. 물고기를 잡아 요리해서 먹는 꿈 물고기를 잡아 요리해서 먹는 꿈을 꾸게 되면 뜻밖의 행운이 있고 애신상의 안정과 발전이 있음을 뜻한다. 물고기를 잡아야겠다고 생각하면 어떤 재물을 소유하기 위해 이를 계획한다. 물고기를 잡으려고 준비만 하면 계획을 세운 것을 의미하지 결과는 암시하지 않는다. 물고기를 잡을 준비만 하다가 깬 꿈 결과를 알 수 없는 계획만 분주하게 세움 물고기를 저수지에서 많이 잡는 꿈 남에게 도움을 받아야 할 어려운 일이 생기거나 경영하고 싶어하던 사업이 이루어지고 예상치 못한 돈이 생기는 등 부유해짐 물고기를 창칼이나 막대기 송곳 따위로 찌르는 꿈 질병이 생기거나 몸을 다치는 우한이 발생하게 된다. 물고기를 타인에게서 빼앗거나 남이 주어 가지는 꿈 질병, 손재, 우한, 근심이 발생할 꿈 물고기를 토막내서 누군가에게 주는 꿈 사업자금을 나누어 받거나 생각지도 못했던 곳에서 돈을 얻게 될 암시가 있는 꿈입니다. 물고기에게 발이 무수히 많이 달린 꿈 능력, 권력, 제주 등이 특출한 사람을 만나게 됨 물고기의 배를 가르고 내장을 끄집어낸 꿈 일감의 내용물이나 주요 부분 등을 분리하여 정리하는 일을 자신이 감독하게 될 짐조 물속에서 헤엄치는 잉어나 큰 물고기가 노는 것을 보는 꿈 신분이나 경영하는 사업 등이 순조롭게 성취되고 귀인들의 협력을 얻어 환성 발전하며 재물과 권리가 증대되는 기쁨이 생기게 된다 물이 빠진 갯벌에 물고기, 조개, 개 등이 드러나는 꿈 정신적 물질적 사업에서 많은 이득을 얻는다 물이 없는 갯바닥에 물고기가 있는 꿈 여러 방면으로 사업을 추진해 나가 많은 이득을 얻게 된다 미끄러운 물고기인 뱀장어나 가물치 종류를 잡는 꿈 미끄러운 물고기인 뱀장어나 가물치 종류를 잡으면 입학시험, 취직, 혼담, 구인 등이 성사된다 바다에서 상어 같은 큰 물고기를 잡아서 배에 싣는 꿈 공직에 나가 큰 이름을 남길 아들을 낳을 태몽 바싹 말린 물고기가 되살아나서 넓은 물가로 나가는 꿈 바싹 말린 물고기가 되살아나서 넓은 물가로 나가는 꿈을 꾸게 되면 소망하던 길 잘 성사되고 명예와 재물이 늘어날 길몽이다 자섹 말린 물고기가 되살아나서 넓은 물고기 중에 심평가가 될 것 같다 자섹 말린 물고기ellschaft